Hello students, in previous class we discussed about the industrial waste and one of the major industrial waste like fly ash. So let us discuss about the remaining industrial waste like blast furnace slag. It is one of the industrial waste. And blast furnace slag is produced from the waste product which is released from steel plants. And in India, at present, more than 10 million tons of blast furnace slag is released, out of which 3.5 million tons are being granulated for the manufacture of Portland blast furnace slag cement. 3.5 million ton blast furnace slag cement manufacture చేయడానికి యూస్ చేస్తారు 10 million ton annual production 10 million ton ఉంటుంది and remaining quantity కి వచ్చేసరికి slag wool manufacture చేయడానికి యూస్ చేస్తారు and it is also used road construction in steel plants అక్కడ steel plants లో road construct చేయడానికి we blast furnace slag అనేది యూస్ చేస్తారు blast furnace slag is nothing but it is also known as ground granulated blast furnace slag GGBS. It is one of the admixture and also it is used to manufacture of super sulfated cement also which possess high sulfate resistance. And ఈ స్లాగ్ ని మొత్తం కూల్ చేసిన తర్వాత ఇది అగ్రిగేట్ గా యూజ్ అవుతుంది కాంక్రీట్ లో మన కాంక్రీట్ మిక్చర్ లో అగ్రిగేట్ గా యూజ్ అవుతుంది ఎప్పుడు అంటే స్లాగ్ ఈ జీజీబీఎస్ అనేది మొత్తం కూల్ గా ఉన్నప్పుడు and bulk density the bulk density 800 to 950 kg per cubic meter untundi and ee concrete block anedi ee manam blast GGBS use chesi concrete block prepare chesthe adi load bearing walls ki and non load bearing walls ki manam construct chesadaniki use cheyochu coming to red mud anedi इधर का इनऑर्गेनिक वेस्ट है अरे यहाँ प्रोड्यूस होती है अंते अल्युमिनियम प्रोड्यूसिंग प्लांट्स में जी वेस्ट ये वेस्ट होती है ना ये इनऑर्गेनिक वेस्ट है नहीं दी एन्युअल का मतलब कि 2 million ton रेड मड डालने से रिलीज होती है डांट लो सीबीआरए रूर के सेंट्रल बिल्डिंग रिसर्च इंस्टीट्यूट वालू ये रेड मड ने यूज चेसी ब्रिक्स प्रिपेयर चेस्टर रेड मड ब्रिक्स ने प्रिपेयर चेयरन की यूज चेस्टर ब्रिक्स मन के रिज तर मन टेस्ट रिजल्ट कंपेर चुस्के जनरल ब्रिक की अं रेड मड ब्रिक की सिमिलर अभी प्रॉपर्टी मन फिजिकल प्रॉपर्टी अभी सिमिलर उ ब्रिक फिजिकल प्रॉपर्टी अभी आलरे बीएमसी चलिए आलरे फिजिकल प्रॉपर्टी अभी अरे मन ब्रिक्स ट्रेडिशनल मैनुफाक्चर मन मैनुफाक्चर रेड मड ब्रिक्स अलग मैनुफाक्चर मैनुफाक्चरिंग प्रोसेस डिफरेंस जस्ट मन की रेड अल्युमिनियम प्लांट नीचे रेड मड तो ब्रिक मैनुफाक्चर मन की रेड मड कंपोजिशन अने पेल ब्राउन कलर ऑरेंज और गोल्डन येलो कलर अभी मन मिक्स रा मेटीरियल बटी कलर अने चेंज कंपोजिशन बटी एंड टेंपरेचर बटी मन की कलर्स अने चेंज फायरिंग टेंपरेचर बटी एंड नेक्स्ट
దీంట్లో 4 to 5% ఆల్కలీ ఉంటుంది. ఈ ఆల్కలీ ఉండడం వల్ల ఫ్లక్సింగ్ యాక్షన్ మీన్స్ ఫ్లక్సింగ్ ఈజ్ నథింగ్ బట్ మెల్టింగ్ యాక్షన్. మెల్టింగ్ యాక్షన్ ఎక్కువగా బాగుంటుంది అండ్ రిజల్ట్స్ ఇన్ ఇట్ రిజల్ట్స్ ఇట్ ఆల్సో రిజల్ట్స్ ఇన్ టు గుడ్ ప్లాస్టిసిటీ అండ్ బెటర్ బాండ్ క్యారెక్టరిస్టిక్స్ ఇన్ బ్రిక్ వర్క్. బాండ్ క్యారెక్టరిస్టిక్స్ అంటే మనకి బ్రిక్కి బ్రిక్కి మధ్యలో మనం మోటార్ వేసి పేస్ట్ చేసినప్పుడు బాండింగ్ నేచర్ అనేది ఎక్కువ ఉంటుంది, బాగుంటుంది. కమింగ్ టు రెడ్ మడ్ ప్లాస్టిక్, రెడ్ మడ్ ప్లాస్టిక్ అనేది అల్యూమినియం ఇండస్ట్రీ నుంచి వచ్చే వేస్ట్ ఇది. ఇది ఎలా ప్రిపేర్ చేసి మ్యానుఫ్యాక్చర్ చేస్తారు అంటే కంబైనింగ్ పాలిమర్ పీవీసీ పాలిమర్ ని అండ్ మనం ఇంతకు ముందు వచ్చిన రెడ్ మడ్ వేస్ట్ అల్యూమినియం ఇండస్ట్రీ నుంచి వచ్చిన వేస్ట్ ని ఈ రెండింటి మిక్స్ చేసి రెడ్ మడ్ ప్లాస్టిక్ మ్యానుఫ్యాక్చర్ చేస్తారు. ఈ రెడ్ మడ్ వేస్ట్ అనేది ఎలా వస్తుంది అల్యూమినియం ఇండస్ట్రీ నుంచి అంటే ఇట్ ఈస్ అ స్లడ్జ్ విచ్ ఈస్ లెఫ్ట్ ఆఫ్టర్ బాక్సైట్ ఈస్ రిఫైన్ టు అల్యూమినియం ఆక్సైడ్. బాక్సైడ్ ని రిఫైన్ చేసిన తర్వాత బాక్సైడ్ ని అల్యూమినియం ఆక్సైడ్ గా మ్యానుఫ్యాక్చర్ చేసిన తర్వాత వచ్చే వేస్ట్ ని మనం రెడ్ మడ్ వేస్ట్ అంటాము. ఆ రెడ్ మడ్ వేస్ట్ ని అండ్ పీవీసీ ని మనం 25% to 75% రేషియోలో మిక్స్ చేసి కంబైన్ చేసి రెడ్ మడ్ ప్లాస్టిక్ ని మ్యానుఫ్యాక్చర్ చేస్తాం మనము. ఇది మనకి హీట్ బెటర్ హీట్ స్టెబిలిటీని ఇస్తుంది అండ్ ఆల్సో థర్మల్ ఇన్సులేషన్ ఫైర్ యాక్సిడెంట్స్ అప్పుడు కానివ్వండి అలాంటప్పుడు బాగా యూజ్ అవుతుంది రెడ్ మడ్ ప్లాస్టిక్ అనేది. లైఫ్ లైఫ్ సారీ బెటర్ లాంగర్ లైఫ్ స్టెబిలిటీలో ఉంటుంది దీనివల్ల మనకి. అండ్ మనం రెడ్ మడ్ ప్లాస్టిక్ యూజ్ చేసి రూఫింగ్ ని మ్యానుఫ్యాక్చర్ చేయొచ్చు. రూఫింగ్ అండ్ సిస్టమ్ అండ్ క్లాడింగ్ సిస్టమ్ ఆల్సో అండ్ దెన్ 2 or 3 కంపెనీస్ రూఫింగ్ సిస్టమ్ ని మ్యానుఫ్యాక్చర్ చేస్తూ 1986 నుంచి రూఫింగ్ సిస్టమ్ ని మ్యానుఫ్యాక్చర్ చేస్తుంది. ఆ రూఫింగ్ సిస్టమ్ అనేది ప్రజెంట్ 4 million ton వరకు వస్తుంది. రెడ్ మడ్ ప్లాస్టిక్ ని యూజ్ చేసి మనం 4 million ton రూఫింగ్ సిస్టమ్స్ అనేవి రిలీజ్ చేస్తున్నారు. ఆ షీట్స్ అనేవి లైట్ వెయిట్ తోటి ఉంటుంది అండ్ డెన్సిటీ అనేది 2 kg/cubic meter లో ఉంటుంది. 1 mm థిక్నెస్ తోటి అండ్ విడ్త్ వచ్చేసరికి 1 meter తోటి. జనరల్ నార్మల్ డైమెన్షన్స్ ఆఫ్ దట్ షీట్స్ ఇస్ 1 mm థిక్నెస్ అండ్ 1 meter విడ్త్ అండ్ మన యాన్యువల్ ప్రొడక్షన్ ఆఫ్ దోస్ RMP కారుగేటెడ్ రూఫింగ్ షీట్స్ వచ్చేసరికి 4 million tons ఉంటుంది. కమింగ్ టు లైన్ స్లడ్జ్, లైన్ స్లడ్జ్ లో ఎక్కువగా ఇట్ కంటైన్స్ కాల్షియం కార్బోనేట్ విత్ వేరియింగ్ అమౌంట్ ఆఫ్ ప్రీ లైన్. ఇది వేస్ట్ ప్రోడక్ట్ ఫ్రమ్ షుగర్ పేపర్ ఫర్టిలైజర్ అండ్ కాల్షియం కార్బైడ్ ఇండస్ట్రీస్. ఈ లైన్ స్లడ్జ్ లో మనకి ఫ్రీ లైమ్ అంటే ఫ్రీ లైమ్ ఎక్కడి నుంచి మనకి రిలీజ్ అవుతుంది, ఇది ఇది వేస్ట్ ప్రోడక్ట్ ఫ్రీ లైమ్ కూడా. ఇది ఎక్కడ నుంచి రిలీజ్ అవుతుందంటే షుగర్ ఇండస్ట్రీస్, పేపర్ ఇండస్ట్రీస్, ఫర్టిలైజర్స్ అక్కడ నుంచి రిలీజ్ అవుతుంది. అండ్ మనం ఆ మిక్స్ చేసి కాల్షియం కార్బోనేట్ విత్ ఫ్రీ లైన్ మిక్స్ చేసి మనం లైన్ స్లడ్జ్ అనేది మ్యానుఫ్యాక్చర్ చేస్తాము. దాని యాన్యువల్ ప్రొడక్షన్ 4.8 million tons ఉంటుంది. మనం దీన్ని సిమెంట్ యూజ్ చేసుకోవడానికి, సిమెంట్ మ్యానుఫ్యాక్చర్ చేయడానికి లైన్ స్లడ్జ్ ఉపయోగిస్తారు, యూజ్ చేస్తారు. అండ్ లైన్ స్లడ్జ్ ని రైస్ హస్క్ లో కూడా యూజ్ మిక్స్ చేసి సిమెంటింగ్ మెటీరియల్ గా కూడా యూజ్ చేస్తారు. అండ్ ఆల్సో CBRI వాళ్ళు మాసన్రీ సిమెంట్ ని డెవలప్ చేయడానికి ఎక్స్పెరిమెంట్స్ అనేవి ఇంకా చేస్తూ ఉన్నారు. కమింగ్ టు పాస్పోర్ట్ జిప్సం, పాస్పోర్ట్ జిప్సం ఇస్ ఎ బై ప్రోడక్ట్ ప్రొడ్యూస్డ్ యాజ్ సాలిడ్ వేస్ట్ ఫ్రమ్ ఫర్టిలైజర్ అండ్ ఫాస్ఫోరిక్ యాసిడ్ ప్లాంట్స్. ఫాస్ఫోరిక్ యాసిడ్ ప్లాంట్ నుంచి అండ్ ఫర్టిలైజర్ నుంచి వచ్చే బై ప్రోడక్ట్ నే మనము ఫాస్ఫోజిప్సం అంటాము.
దాని యాన్యువల్ ప్రొడక్షన్ 5 మిలియన్ టన్ ఉంటుంది. అప్రాక్సిమేట్లీ 5 మిలియన్ టన్ యాన్యువల్ ప్రొడక్షన్ ఉంటుంది. దీంట్లో మనకి ఇంప్యూరిటీ పాస్ఫో జిప్సమ్ లో ఉండే ఇంప్యూరిటీస్ ఫాస్ఫేట్స్, క్లోరైడ్, ఆల్కలీస్ అండ్ ఆర్గానిక్ మ్యాటర్ ఉంటుంది. దీని వల్ల మనకి సెట్టింగ్ టైమ్ అండ్ స్ట్రెంగ్త్ డెవలప్మెంట్ ఇవన్నీ కొంచెం పెరుగుతుంది. ఈ ఇంప్యూరిటీస్ వల్ల పెరుగుతుంది, ప్రొడ్యూస్ అవుతుంది. దీస్ ఇంప్యూరిటీస్ ఎగ్జిస్ట్ ఇన్ ఫాస్ఫో జిప్సమ్ యాజ్ వాటర్ సాల్యుబుల్, లాటిస్ బామ్ అండ్ ఇన్సాల్యుబుల్ ఫార్మ్స్. వాటర్ లో కలిసిపోతుంది ఈ ఇంప్యూరిటీస్ అనేవి. అండ్ ఇన్సాల్యుబుల్ ఫార్మ్స్ మీన్స్ రిమైనింగ్ ఇంకా దేంట్లో కూడా సాల్యుబుల్ అవ్వవు, కలవదు. అండ్ P2OF మీన్స్ ఫాస్ఫేట్స్, క్లోరైడ్స్ అండ్ ఆర్గానిక్ మ్యాటర్ అనేది ఎంత రేంజ్ లో ఉంటుంది అంటే 0.4 to 1.5%, అండ్ 0.11 to 0.6% ఆ రేంజెస్ లో ఉంటుంది. ఫస్ట్ P2O5 ఫాస్ఫేట్ అనేది 0.4 to 1.5% ఉంటుందండి. అండ్ నెక్స్ట్ క్లోరైడ్ 0.44 to 1.5%, అండ్ ఆర్గానిక్ మ్యాటర్ వచ్చేసరికి 0.11 to 0.6% ఉంటుంది. మనం ఈ ఇంప్యూరిటీస్ ని ఎలాగా రిమూవ్ చేయొచ్చు అనేది వెట్ సీవింగ్. సీవింగ్ చేసిన తర్వాత మనం ఈ ఇంప్యూరిటీస్ ని రిమూవ్ చేయొచ్చు సీవింగ్ వల్ల. ఈ ప్రజెంట్ ఇప్పుడు ఈ పాస్ఫో జిప్సమ్ ని సిమెంట్ రికార్డర్ గా యూజ్ చేస్తున్నారు. ద మోస్ట్ ఇంపార్టెంట్ అప్లికేషన్ ఆఫ్ పాస్ఫో జిప్సమ్ ఇస్ యాజ్ రా మెటీరియల్ ఫర్ సిమెంట్ అండ్ సల్ఫ్యూరిక్ యాసిడ్ ప్లాంట్స్. మనము సిమెంట్ కి రా మెటీరియల్ గా కూడా దీన్ని యూజ్ చేస్తున్నారు అండ్ సల్ఫ్యూరిక్ యాసిడ్ ప్లాంట్స్ కూడా. ఇట్ ఈస్ వన్ ఆఫ్ ద మోస్ట్ ఇంపార్టెంట్ రా మెటీరియల్, యూజ్ యాజ్ రా మెటీరియల్. దీనివల్ల మనకి ఈ పాస్ఫో జిప్సమ్ ని యూజ్ చేసి మనము ఫైబ్రస్, లైట్ వెయిట్ ఫైబ్రస్ జిప్సమ్ ప్లాస్టర్ బోర్డ్ ని and blocks, and it is panels for wall partitioning, slotted tiles for wall cladding, decorative boards for artificial ceilings. ఇవన్నీ మనం మ్యానుఫ్యాక్చర్ చేయొచ్చు పాస్ఫో జిప్సమ్ ని యూజ్ చేసి. మనం ఇందాక అనుకున్నట్లు సిమెంట్ ని కూడా మనం మ్యానుఫ్యాక్చర్ చేయొచ్చు అనుకున్నాము. దానివల్ల సెట్టింగ్ టైం అనేది స్లోగా ఉంటుంది అండ్ స్ట్రెంగ్త్ కూడా ఫస్ట్ స్టార్టింగ్ స్టేజెస్ లో, ఎర్లీ ఏజెస్ లో స్లోగా ఉంటుంది. బట్ 28 డేస్ స్ట్రెంగ్త్ కంపేర్ చేసుకుంటే 28 డేస్ కి స్ట్రెంగ్త్ ఓపీసీకి అండ్ బాస్కో జిప్సమ్ యూజ్ చేసి మ్యానుఫ్యాక్చర్ చేసిన సిమెంట్ కి అప్పుడు ఓకే ఉంటుంది. కానీ ఎర్లీ ఏజెస్ లో స్ట్రెంగ్త్ అనేది తక్కువగా ఉంటుంది, సెట్టింగ్ టైం కూడా తక్కువగా ఉంటుంది. కమింగ్ టు ద న్యూ టాపిక్, అగ్రికల్చరల్ వేస్ట్. టిల్ నౌ వి డిస్కస్డ్ అబౌట్ ఇండస్ట్రియల్ వేస్ట్. వి డిస్కస్డ్ మెనీ ఇండస్ట్రియల్ వేస్ట్ లైక్ ఫ్లై యాష్, బ్లాస్ట్ ఫర్నేస్ స్లాగ్, రెడ్ మడ్ ప్లాస్టిక్, పాస్కో జిప్సమ్, క్లైమ్ స్లడ్జ్. You just observe in all the industrial waste, in other agricultural waste, you just observe the how to manufacture those waste and how to use those waste. And manam adi agricultural waste na industrial waste kan use cheyati manam ye building material manufacture chestunaru and aa building material manaku ekkada use chestunaru and aa waste ni elaga produce chestunaru avanni chusukondi. Important. ఈ టాపిక్స్ అనేవి చాలా ఇంపార్టెంట్. కమింగ్ టు అగ్రికల్చరల్ వేస్ట్, $370 మిలియన్ టన్ అగ్రికల్చరల్ వేస్ట్ అయితే మన రూరల్ ఏరియాస్ నుంచి మనకి అవైలబుల్, యాన్యువల్ గా మనకి అవైలబిలిటీలో ఉంటుంది. దాంట్లో 50 మిలియన్ టన్స్ అనేది కాటన్ స్టాక్స్, జూట్ స్టాక్స్, మైల్ స్టాక్స్ అండ్ అదర్ సచ్ క్రాప్ వేస్ట్. 50 మిలియన్ టన్స్ ఈ క్రాప్స్ నుంచి వస్తుంది. అండ్ అనదర్ 50 మిలియన్ టన్స్ రైస్ కస్ట్, బగస్సే,
రాజస్ట్ గ్రౌండ్ నట్ షెల్స్ అండ్ సచ్ స్మాల్ రేక్ అందర్ 50 మిలియన్. రైస్ కస్ట్ అంటే రైస్ మిల్స్ నుంచి వచ్చేది. బగస్సే అంటే షుగర్ కేన్ ఇండస్ట్రీ నుంచి వచ్చేది. అండ్ రాడస్ట్ గ్రౌండ్ నట్ షెల్స్, గ్రౌండ్ నట్ నుంచి వచ్చేదే వచ్చే రాడస్ట్ ని ఇంకా ఇదంతా కలిపి 50 మిలియన్ టన్స్ ఉంటుంది అని చెప్పి ఒక ఎస్టిమేట్ లో మనకి సర్వేలో తేలింది. కమింగ్ టు రైస్ హస్క్, 25 మిలియన్ టు 30 మిలియన్ టన్ మనకి యాన్యువల్ గా ప్రొడ్యూస్ అవుతుంది రైస్ హస్క్ అనేది. మనకి అది ఎక్కడ నుంచి అనేది అది మనకి నేమ్ లోనే ఇండికేట్ చేస్తుంది. రైస్ మిల్ నుంచి వచ్చే వేస్ట్ మెటీరియల్ నే మనం రైస్ హస్క్ అంటాము. సో the highly reactive pozzolana produced from rice husk and clay may be used for making masonry mortar and plaster of different grades. ee rice husk ni clay ni mix combine chesi manam highly reactive pozzolana manufacture cheyachu and aa pozzolana ni masonry mortar ki యూజ్ చేయొచ్చు అండ్ ప్లాస్టరింగ్ తప్పుడు యూజ్ చేయొచ్చు మనం. సిబిఆర్ఏ రూర్కే సెంట్రల్ బిల్డింగ్ రీసెర్చ్ ఇన్స్టిట్యూట్ రూర్కే వాళ్ళు ఈ రైస్ క్రస్క్ ని ఒక సబ్స్టిట్యూట్ మెటీరియల్ గా యూజ్ చేసి సిమెంట్ ని మ్యానుఫ్యాక్చర్ చేశారు. సిమెంట్ ని యూజ్ సిమెంట్ లో యూజ్ చేశారు. And also it is used for making building blocks, boards with suitable binder. Building blocks ni and boards ni use chesaru ee rice husk lo use chesaru. మనకి ఎక్కువగా ఈ రైస్ మిల్స్ అనేవి మన డిస్ట్రిక్ట్ ఏ స్టేట్స్ లో అయితే ఉంటాయి, మన ఆంధ్రప్రదేశ్ లో రైస్ మిల్స్ అనేవి చాలా ఎక్కువే ఉంటాయి. మన స్టేట్స్ లో రైస్ మిల్స్ ఉండడం వల్ల మనకి ప్లాంట్స్, ఈ రైస్ కస్క్ ప్లాంట్స్ అనేవి 2 to 5 టన్స్ పర్ డే ఈ రైస్ కస్క్ రిలీజ్ అవుతుంది. అండ్ ఆల్సో ఆ ప్లాంట్స్ అనేవి రైస్ కస్క్ పొదల్లాలా లైన్ బైండర్ ని మ్యానుఫ్యాక్చర్ చేయడానికి ఆ ప్లాంట్స్ ఉపయోగపడుతుంది. ఆ రైస్ కస్క్ యూజ్ చేసి రైస్ కస్క్ పొదల్లానా లైన్ బైండర్ మ్యానుఫ్యాక్చర్ చేస్తుంది ఆ ప్లాంట్స్. ప్లాంట్స్ ఇస్ నథింగ్ బట్ స్మాల్ స్కేల్ ప్లాంట్స్. ఆ రైస్ కస్క్ వేస్ట్ ని ఉపయోగించి ఆ ప్లాంట్ లో మనకి ఇది వస్తుంది. అది అదే రైస్ కస్క్ పొదల్లానా లైన్ బైండర్ ని రిలీజ్ చేస్తారు, మ్యానుఫ్యాక్చర్ చేస్తారు. ఈ రైస్ హస్క్ అనేది సిలేషియస్ ఇన్ నేచర్. సో దాంట్లో సిలికాన్, సిలేషియస్ ఇన్ నేచర్ మీన్ సిలికాన్ క్యారెక్టరిస్టిక్స్ ఉంటుంది ఎక్కువగా. అండ్ ఆల్సో ఇట్ ఇస్ యూటిలైజ్డ్ యాజ్ అడిటివ్ విత్ హైలీ ప్లాస్టిక్ సాయిల్స్ అండ్ రిడ్యూసింగ్ ద లాసెస్ డ్యూరింగ్ డ్రైయింగ్ ఆఫ్ బ్రిక్స్. బ్రిక్స్ మనం మ్యానుఫ్యాక్చర్ చేసేటప్పుడు మళ్ళీ మనము టెంపరేచర్ ఇచ్చి మనం ఫైర్ చేసేటప్పుడు ఆ డ్రై చేసేటప్పుడు అలాంటప్పుడు మనకి ఈ రైస్ హస్క్ ని కూడా ఎడిటివ్ మెటీరియల్ గా యూజ్ చేస్తారు. అది విత్ ప్లాస్టిక్ సాయిల్స్ ని కూడా కంబైన్ చేస్తారు దాంట్లో. అలా యూజ్ చేసి డ్రైయింగ్ ఆఫ్ బ్రిక్స్ దగ్గర యూజ్ చేస్తారు. కమింగ్ టు కాయర్ వేస్ట్, కాయిల్ వేస్ట్ అంటే కోకోనట్ నుంచి వచ్చే వేస్ట్ నే మనం కాయిల్ వేస్ట్ అంటాము. ఇది 2 మిలియన్ టన్, అప్రాక్సిమేట్ గా 2 మిలియన్ టన్ రిలీజ్ అవుతుంది యాన్యువల్ గా. అండ్ ఈ వచ్చే వేస్ట్ నుంచి మనం మ్యాట్స్, కుషన్స్ మ్యానుఫ్యాక్చర్ చేయొచ్చు. ఈ కాయిల్ వేస్ట్ ని యూజ్ చేసి మనం మ్యాట్స్, కుషన్స్ మ్యానుఫ్యాక్చర్ చేసుకోవచ్చు. అండ్ రిమైనింగ్ కాయిల్ వేస్ట్ ని మనం ఫ్యూయల్ గా కూడా యూజ్ చేస్తాం. సిబిఆర్ఐ ఇన్స్టిట్యూట్ వాళ్ళు ఈ కాయిల్ వేస్ట్ ని కూడా యూజ్ చేసి రూఫింగ్ షీట్స్ అనేవి మ్యానుఫ్యాక్చర్ చేశారు. అండ్ ఈ షీట్స్ అనేవి లైట్ వెయిట్ తోటే ఉంటుంది అండ్ విచ్ పొసెస్ గుడ్ బాండింగ్ స్ట్రెంగ్త్ అండ్ హ్యావింగ్ థర్మల్ ఇన్సులేషన్ ప్రాపర్టీస్. ఫైర్ రెసిస్టెన్స్ ఉంటుంది అండ్ బాండింగ్ రెసిస్టెన్స్ ఉంటుంది.
ఈ కాయర్ వేస్ట్ మ్యాట్స్ రూఫింగ్ షీట్స్ అనేది ఆస్బెస్టస్ సిమెంట్ షీట్స్ కంటే 50% చీప్. కమింగ్ టు బగసే, బగసే అనేది మనకి ఇట్ ఈస్ ద వేస్ట్ ప్రోడక్ట్ విచ్ రిలీజెస్ ఫ్రమ్ షుగర్ కేన్ ఇండస్ట్రీ, షుగర్ కేన్ ప్రాసెసింగ్ నుంచి వస్తుంది. ఇట్ ఈస్ ద ఫైబ్రస్ రెసిడ్యూ, బగసే అనేది ఫైబ్రస్ ఫైబర్ మెటీరియల్ లాగా ఉంటుంది. జస్ట్ యాన్యువల్ ప్రొడక్షన్ ఇన్ అవర్ కంట్రీ 5.30 మిలియన్ టన్, 5.3 మిలియన్ టన్ అప్రాక్సిమేట్లీ. డ్యూ టు దట్ ఫైబ్రస్ కాంపోనెంట్స్ బగసే మనము ఇన్సులేషన్ బోర్డ్స్ అండ్ బిల్డింగ్ వాన్ ప్యానల్స్ ప్రొడక్షన్ చేయడానికి బగసే యూజ్ చేస్తాం. ఇవన్నీ ఇన్సులేషన్ బోర్డ్స్ మ్యానుఫ్యాక్చర్ చేయడానికి యూజ్ చేస్తాం. కమింగ్ టు అదర్ అగ్రికల్చరల్ వేస్ట్, $10 million ఆఫ్ కాటన్ స్టాక్స్, $4 million ఆఫ్ జ్యూస్ స్టాక్స్. అండ్ జ్యూస్ స్టాక్స్ మీన్స్ జ్యూట్ మ్యానుఫ్యాక్చరింగ్ ప్రొడక్షన్ అప్పుడు వచ్చేదే జ్యూస్ స్టాక్స్ అంటారు, కాటన్ మ్యానుఫ్యాక్చర్ అప్పుడు వచ్చేది కాటన్ స్టాక్స్. అండ్ 5.75 మిలియన్ టన్ ఆఫ్ గ్రౌండ్ నట్ హల్స్, 2 మిలియన్ టన్ ఆఫ్ సా డస్ట్ మీన్స్ సా మిల్ వేస్ట్ అంటే టింబర్ వేస్ట్, టింబర్ వేస్ట్ ని వచ్చేదే 2 మిలియన్ సాడస్ట్ అంటాము. అండ్ 1 మిలియన్ టన్ ఆఫ్ కోకోనట్ సిక్ ఆర్ అవైలబుల్ ఇన్ ద కంట్రీ ఫర్ దర్ ఎక్స్ప్లోయిటేషన్ యాజ్ వయబుల్ బిల్డింగ్ మెటీరియల్స్. సో ఈ వేస్ట్ నుంచి కూడా మనము బిల్డింగ్ మెటీరియల్స్ ప్రొడ్యూస్ చేయొచ్చు, బట్ దే ఆర్ ఇన్ ఎక్స్పెరిమెంటల్ స్టేజ్. You just look after the future strategy for promotion of alternative building material. So let us continue the remaining topics in another classes, in further classes. Thank you.